우리 우리 주 영광한 자랑 고여운 가슴 위로 우리 주 영광한 자랑 우리의 힘이 되시고 능력되시는 하나님 오늘 우리 모두 하나님을 사랑하는 마음으로 이 자리에 모였습니다. 우리에게 지난 날을 묻지 않으시고 지금 현재로 새로 서게 하시는 하나님의 사랑을 믿으며 우리의 마음과 정성을 다해 예배를 드립니다. 주님이 주시는 평안과 기쁨을 얻고 돌아갈 수 있도록 이곳에 모인 한 사람 한 사람 기억해 주시기를 크신 눈에 베풀어 주시기를 간절히 기도합니다. 오늘은 내가 사라지고 하나님으로 채워지는 새로운 삶이 채워지기를 기도해 드립니다. 오늘도 이 예배에 함께 하실 주님을 기대하며 우리 모두 우리 주 예수 그리스도의 이름으로 기도해 드립니다. 아멘 찬송 당신 앞에서 아멘 아버님 당신 앞에서 으렁과 겸손으로 큰 영님 당신 앞에서 믿음과 용기로 성령님 당신 앞에서 침묵과 고요함으로 침묵과 고요함으로 어머님 당신 앞에서 사랑과 자리로 아버님 당신 앞에서 으렁과 겸손으로 으렁과 겸손으로 섬상으로 큰 영님 당신 앞에서 으렁과 겸손으로 으렁과 용기로 성령님 당신 앞에서 침묵과 고용으로 어머님 당신 앞에서 사랑과 자비로 아버님 아버님 당신 앞에서 의로움과 겸손으로 흔용님 당신 앞에서 믿음과 용리로 성령님 당신 앞에서 침묵과 고용으로 어머님 당신 앞에서 사랑과 자비로 신앙고백 무인도 반치로 한 다같이 읽겠습니다. 침묵의 기도가 있겠습니다. 침묵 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 다음 영상에서 만나요. 한글자막 by 한효정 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 한글자막 by 한효정